아, 반갑습니다. 웰스입니다. 아, 팝음악으로 배우는 영어 표현. 자, 이번 시간은 자, 폴 모리 악단의 Love is Blue라는 곡 같이 알아보도록 하겠습니다. 자, 1번부터 10번까지 자, 10개의 노랫말 준비해놨고요. 그 다음에 아, 색깔별로 뭐 사랑이라든가 시상이라든가 감정을 표현한 노래입니다. 자, 1번부터 볼까요? 아, Blue, Blue, My World is Blue. 자, 파란 빛깔. 자, 내가 살고 있는 세상은 파란 빛입니다. Number two, blue is my world. Now I'm without you. 파란 빛깔이 내가 사는 세상입니다. 자, 지금 나는 당신 없이 살고 있어요. Number three, gray, gray, my life is gray. 자, 회색 빛깔. 자, 나의 삶은 잿빛입니다. Number four, cold is my heart. Since you went away. 당신이 떠나간 이래로, 자, 나의 마음은 차갑게 식었어요. Number five. Red, my eyes are red. 자, 빨간 빛깔. 자, 나의 두 눈은, 자, 충혈되어 있습니다. Number six. Crying for you alone in my bed. 내 침대에서 혼자 당신을 위해 울부짖고 있어요. Number seven. Green, my jealous heart. 아, 초록 빛깔, 내 질투심으로 가득 찬 마음. Number eight, I doubted you, and now we are apart. 자, 나는 당신을 의심했고요. 그리고 지금 우리는 떨어져 있습니다. Number nine, when you met, how the bright sun shone. 자, 우리가 만났을 때, 자, 햇볕은 얼마나 찬란하게 빛났습니까? Number 10. Then love died. Now the rainbow is gone. 자, 그러다가 사랑이 없어져 버리고 지금 자, 무지개마저 가버렸습니다. 자, 이런 노래입니다. 자, 이 노래 전체를 보면 자, 1번 blue라는 단어가 파란 빛깔이 우울함을 뜻하죠. blue 우울함. 그다음에 3번의 gray 회색은 약간 뭐 어두침침하고 마음이 뭐 차가워짐을 뜻하고요. 3번 레드는 있는 그대로 빨간 빛깔이고 피를 상징할 수도 있겠죠. 그 다음에 자 그린, 자 그린은 전형적으로 젤러시, 자 질투를 뜻합니다. 자 이렇게 전반적으로 색깔로다가 이제 감정을 표현하는 건데, 자 1번부터 한번 다시 살펴볼까요? 자 파란 빛깔, 내가 사는 세상은 파란 빛깔입니다. 내가 사는 세상은 지금 파란 빛깔이에요. 우울합니다. 나는 당신 없이 있어요, 살고 있어요. 자, 잿빛, 내 삶은 잿빛입니다. 당신이 떠나간 이래로 나의 마음은 차갑게 식어버렸어요. 빨간 빛깔, 나의 두 눈은 충혈되어 있습니다. 내 침대에서 홀로 당신을 위해 울부짖고 있어요. 초록 빛깔, 내 질투심 나는 마음. 자, 나는 당신을 의심했고, 그리고 지금 우리는 헤어져 있습니다. 자, 우리가 만날 때, 자, 태양은 얼마나 강렬하게 빛났습니까? 그러다가 사랑이 죽어버리고, 그리고 지금 무지개마저 사라져버렸습니다. 자, 이런 내용의 노래입니다. 특별하게 뭐 설명할 건 없고요. 색깔별로 감정 표현을 나타낸다는 거좀 알아주셨으면 좋겠습니다.